సాయి పల్లవి గారు, ఐ థింక్ యువర్ అ ఫెనామినల్ యాక్ట్రెస్ అండ్ ఐ ఆల్వేస్ ఎంజాయ్డ్ యువర్ వర్క్. వేర్ ఆర్ యూ ఫ్రమ్ ఒరిజినలీ? మీరు అసలు యాక్చువల్లీ మీరు ఏ ఊరు అంటే మాకు అందరికీ చాలా కొన్ని డౌట్లు ఉన్నాయి. మీది కేరళనా, మీది తమిళనాడా, లేకపోతే వరంగల్? అదొక యాంగిల్ ఉంది. అంటే తెలంగాణ మాట్లాడితే నేను కదా మాట్లాడాలి, అమ్మాయి మాట్లాడేస్తుంది. తెలంగాణ దత్తపుత్రిక. లైక్ ఇట్స్ లైక్ తెలంగాణ ఆల్మోస్ట్ అడాప్టెడ్ యూ. బట్ వేర్ ఆర్ యూ ఫ్రమ్ ఒరిజినలీ? వేర్ ఆర్ యూ ఫ్రమ్? ఐఎమ్ నేటివ్ ఆఫ్ కోటగిరి. కోటగిరి, ఓకే. బట్ పుట్టింది పెరిగింది కోయంబత్తూరులో. కోయంబత్తూరులో, ఓకే. తమిళ్ వచ్చు, బడ్గా వచ్చు, ఇప్పుడు తెలంగాణ కూడా వచ్చు. అంటే హౌ ఇస్ దట్ జర్నీ? లైక్ మీరు మీ నేటివ్ లో మాట్లాడుతూ ఫస్ట్ తెలుగులో మాట్లాడడం ఇట్ సెల్ఫ్ ఇస్ అ స్ట్రెస్. దాంట్లో స్లాంగ్ ని మాస్టర్ చేయడము ఇస్ ఐ థింక్ వన్ ఆఫ్ ద వెరీ రేర్ థింగ్స్ దట్ హ్యాపెన్స్. నాకు ఇప్పుడు తమిళ్లో కొత్త స్లాంగ్ నేర్చుకోమని చెప్తే అది కొంచెం కష్టంగా ఉంటుంది. బికాజ్ ఐ ఆల్రెడీ లోపల నాకు లాంగ్వేజ్ సెల్స్ కదా. ఓకే. సో టు రీవర్క్ అది